ญาติโยมญาติธรรม มื้อนี้ก็มานั่งภาวนาในป่าช้าปางบ้านเหล่าสุริยะ มื้อนี้ก็ได้มาสักอนิจจาที่ป่าช้า ก็เลยได้โอกาสมานั่งภาวนา ก็คือมีจิตใจสงบดี อันนี้ก็เป็นวิวเด้อ ถ้าได้มานั่งเจริญภาวนา ย่างเดินจงกรมอยู่นี่ก็เป็นหน้าสงบดี เพราะว่าเพิ่นบ่ได้ถางเด้ มันเป็นป่าเก่า อันนี้ก็บ่อนเพิ่น หยังอันนี้ บ่อนเพิ่นเปิดฝังศพนางแม่เฒ่าเที่ยง แม่เฒ่าเที่ยง อันนี้ก็ขอโอกาสเด้อ เป็นญาติโยมเด้อ ได้มาเจริญภาวนาก็มีจิตใจเย็นดีเด้อ ออกตนญาติโยม คันได้เฮ็ดงานปฏิบัติธรรมมาเดินจงกรมอยู่นี่คือสิดี อ้าว ไปเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์หน่อยเด้อ เอา สาธุ สาธุ